오늘은 전부 다 봄 반찬이야. 봄에 이거 안 먹으면 큰일 나요. 제철에 이걸 먹어줘야 돼. 두룹을 맛있게 해줄게. 두룹의 향이 너무 좋은데요? 봄을 깨워주네요. 봄이 이미 왔지? 너무 멋있다. 와 이거야. 산에서 놀았잖아. 바다에서 놀자. 혀에 닿는 순간 미각끼리 확 살아나면서 바지락하면 이제 이거부터 생각날 것 같아. 쫄깃쫄깃하고 손이 계속 가네요. 중독적인 맛. 와 이거 대박이네. 이 맛 기다리느라고 봄이 더 기다려지는 거예요. 슬펙지 끝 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